청량한 숲속의 촉촉함 상쾌한 바람 내 몸을 감싸는 이 신선한 공기 내 마음을 두근두근 튀게 하는 이 향기는 어디에서부터 오는 걸까? 맞고 와라! 그 어디도 없는 쫄깃한 면발! 칼칼한 맛도! 수분한 맛도! 너무 맛있어! 라면이 우리 같애? 내가 다 먹었구나 한 그릇 더 먹어야지 쟤가 너도 착하다 근데 왜 이렇게 맛있지? 너무 맛있어 졸기탱탱 졸맛탱! 내 터미 감자라면! 이거 진짜 면발 우지고요 지리고요 안 먹어봤으면 말을 말고요 밥 말아먹어야지